ก็ได้อธิษฐานด้วยครับ สามรอบนี้ ผมสินำรอบหนึ่ง ผมสินำรอบหนึ่งครับ ครับ สวัสดีค่ะ พบกับช่องงามโชคแฟมิลี่นะคะ ตอนนี้ แม่นครับผม พร้อมกันเลยครับ แม่เอฟซีนะคะ มา อธิษฐานครบสามรอบเลยครับ มา ลอดท้องถึงที่เลยนะคะ นำรอบหนึ่งครับ ค่อยๆ หมุน โอเคครับ ค่อยๆ มันได้อธิษฐานโดนๆ ช้าๆ ครับ เออ พ่อเล่ยกมืออย่างสวยเลย โอ้ ค่อยๆ ครับ ค่อยๆ อีกรอบหนึ่ง อีกรอบหนึ่งครับผม อธิษฐานเลยครับ ครับ ค่อยๆ เริ่ม มาทางนี้ครับ จบแล้ว มาทางนี้ครับ อันลูกง่าไปขนาดสามครั้งครับผม ลูกขึ้น ลูกขึ้น ทำมาค้าขึ้น กิจการเก่านะครับ ลูกครับ ลูกไปแล้วนะ พี่เสือเอาคุน้ำมาลูก ทางเนาะ ดีครับ ตอนที่นี่ทางตะวันออก หันหน้ามาทางทิศตะวันออกนะคะ ให้พ่อโอเล่ของเราเอาน้ำมนต์ เอาดู เอาดิ ดู เอาดู ดู เออ เอาตักเบิ่งดู เบิ่งดู อยู่ดีมีแฮง สุขภาพแข็งแรงเด้อ จะให้ร่ำให้รวย กิจการเจริญรุ่งเรือง เออ สาธุ สาธุ สาธุนะคะ ครับผม หมดเคราะห์หมดทุกข์หมดโศกหมดโรคหมดภัยครับ ส่งท้ายปีเก่าต้อนรับปีใหม่นะคะ มาลอดท้องช้างกับพ่อโอเล่นะคะ แล้วก็เป่าน้ำมนต์นะคะ รดน้ำมนต์ให้พ่อโอเล่ รดน้ำมนต์ให้นะคะ ปีนี้นางจะโชค เย็นเป็นสุขเด้อ ดีมีแฮงค่ะ ครับ โอ้ย เป็นบุญวาสนา ครับ แล้วก็อันนี้จังไหนครับ อันนี้ก็เอาไปวางไว้แล้วก็หยิบอันนั้นเลยครับ หยิบอันของมงคลที่อยู่ในพานเลยครับผม พี่งาม พี่งามอยากเป่าด้วยบ่ ตัวเล็กน้อย เอ้ย อ่ะ พ่อก็รดน้ำมนต์ให้ลูกด้วย ขอบคุณค่ะ นี่ได้ของดี ถามว่าเอาแหวน แต่ถ้าไม่ได้คิด อันนี้ร้องแล้วนะ แต่น้อง เอาก็เอาตัว ก็จะ เอาที่ละสั่งเอาส่งไปหม่องเดียวกันก็ได้ด้วย บ่เอาเนี่ย เอาเนี่ย เอาอันเนี่ยของ อ๋อ เอาตัวนี้ของน้องแดงเหรอ วัด อ้าว ผู้ใดที่ว่าวัดเหรอ เอาก็ของเจ้าของกันเหรอ เออ วัดนิ้วก้อยเธอน่ะ เออ เอา ได้ วัดได้อยู่ครับ นิ้วบ่เกินกันดอก คือที่เป็นนิ้ว เนี่ยลูกสาวล่ะ นิ้วนางนี่แหละมั้ง มาพอดี สวัสดีครับ สวัสดีครับผม หนูนิ้วนางพี่บ่ เท่าของหนูอะ หนูจะเอานิ้วไหน นิ้วก้อย นิ้วก้อยเหรอ หนูใส่นิ้วไหน ฮะ นิ้วนาง หนูใส่นิ้วนาง นิ้วนางหรือนิ้วกลาง เนี่ย หน้าคือสันลาย จ้ะ หน้าใหญ่เบ้อเร่อเบ้อร่าคือกันหลาย จ้ะ นิ้วนางก็นี่ดิ วัดได้ตัวครับ นี่ เอาสีขาวหรือเอาหางสร้างลูก เอาอันไหน น่ะเบิ่งดู วัดได้เลยครับ สวม หนูจะเอาอันไหน สวมเลย เอาสีขาวหรือว่า หนูจะเอาสีนี้หรือเอาสีไหน เอาหางวะ เอาหางสีดำ อันนี้หลวม หรือจะเอาหางตกมันหรือหางธรรมดาครับ นี่ หัวเราะ หางตกมันเนี่ย เปิดตลับ พี่น้อยเขาจะส่งไปให้พี่พัดอยู่ แม่ แม่ อันนี้ก็ดี มันออก มันตัดมื้อนั้นก็เลิกก็งามนำ เขาก็ตกมันอยู่ บัดนี้ก็ถืกหวยกันหลายคนนำ เอาสีนี้ไหม หรือว่าเอาหาง เอาหางให้ดูดิ เอาหางดีกว่า นู่นนู่นนู่น นี่ อีปุ๊มันจะเอาไหมอะ เนี่ย เอาเท่าลงเนี่ย โอ้ นี่บ่ เอาหางมันบ่ครับ จ้ะ เอาหางที่ทำแล้วเนี่ย โอ้ นี่ไงพวกนั้น เลือกเลย เอาเลือกเลยครับ ไม่ เลือกเท่านั้นน่ะ อ๋อ 59 เนาะ โอเค เลือกเลยค่ะ 59 ครับ เอาสวยๆ ให้เนาะ ให้ผู้บริหารนะ ใจจน ต้องคับแฮง เนาะ นี่แหละ พอดีละ พอดีบ่ พอดีละ 59 ใส่ อันเขาที่หลวมแฮงบ่ล่ะ นิ้วหนูกับนิ้วพี่มันส่ำกันบ่ฮึ น้อยกว่าพี่อยู่อ่ะ บ่ นิ้วน้องน้อย มันเลียว คุณยาย สวัสดีค่ะ อยากอายเนาะ อยากอายเนาะ เอ้ย ผู้เบายังอยากอาย นี่ ขากระบาด ทาซาน ทาซาน ลูกอะอย่าลืมไปฉีดวัคซีนนะคะ ฉีดแล้วค่ะ บาดทะยักนั่น โอ้ ฉีดแล้ว 300 ครับ เอาให้ยายดาน้ำเลือดกันนะ เออ ก็แล้วแต่ ก็ส่ำกันนะ อ้าว ส่ำกัน 59 ส่ำกันเนาะ ครับ มา ส่ำกันเหรอ จักแล้ว แม่น ส่ำกันนั่นล่ะ คันยันบ่ถืกก็เอาไปสามวงก็ได้ อันใดก็ เอามาสั่น ให้พี่วงหนึ่ง เลือกมาเลยส่ำกันเลย เอามา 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 โอ้ย อันยังก็เอาไม่ดู เจ้าเนาะ อะไรอีกล่ะนั่นน่ะ ไม่เอาไปฝากพี่จินดา นั่นเด้ลูกนั่นน่ะ ใกล้ๆ น่ะ มีแต่ตัวใหญ่ๆ น่ะ พี่ไปรอดมาเรียบร้อยแล้ว อันโอเล่ตาหวานให้พี่ด้วยนะหนู ได้ยินไหม โอเล่เขาตาหวานใส่พี่ด้วยเลยอะ อะไรนะ ก็นี่ล่ะ ถามควาญดู ใส่แล้วคนยำเกรง เพราะว่าอันนั้นเยอะ ลูกน้องเยอะ ครับผม อุ้ย เขาบ่ใส่ เขาบ่ใส่นิ้วนั่นหรอกเว้ย เขาต้องใส่นิ้ว เขาสิใส่นิ้วซี้ดีกว่า เขาบ่ใส่ดอกนิ้วนาง น้อง เป็นหัวหน้าคนต้องใส่นิ้วซี้ได้อีหนู นี่ นี่เลือกเลยครับ นี่ 59 เฮ้ย ครับ พอดีเลยนี่ นี่ของอีหนูพอดีเลยเนี่ย นั่นไง ดูสิ ของอีหนูพอดี นี่ทะเบียนนี่ครับเป๊ะ ถ้าของคุณชายน่ะ ถ้าของคุณชายน่ะ ใช้สั่งแล้วก็เอาที่เป็นช้างของ เราใส่ พลายโอเล่ตกมันแล้วก็เลิกดี อันนี้แม่ก็จะไปอัด อันนี้ของ อันนี้ต้องเป็นของหนู แม่นครับ ตัวนี้อัดกรอบได้ไหมครับ ได้ค่ะ อุ้ย ได้ นี่นะครับ อัดกรอบ ทอง เนี่ยของดี ได้ไปลูกสาว น้องแดง ได้รกด้วยนะ พี่จินดา รกช้างด้วยนะ เอาไหมคะ อันนี้ห่อ เอามาหน่อยนึงดีกว่าเนาะ ห่อเงินห่อทองตัวนี้ ห่อเงินห่อทอง เราเป็นคนเลี้ยวเด้ ฮะ คนมีตังค์ คนมีตังค์ อาจจะน้อย เออ มีมากมีน้อยเนาะ ก็แค่นั้นเองค่ะ ก็ถูกแล้ว ก็คนนี้เขามีตังค์ มีเยอะ ไปแล้วเถอะ ได้อันนั้น เอา เขามีเยอะ วงใดเนี่ย เอา นั่นแหละ มันสูสีกันตัว นี่นะ มันสูสีกันเนี่ย อันนี้ มันก็สาม อันนี้ วงอะ เนี่ย ของพี่จินดาหรือของอีหนูเนาะ เดี๋ยวของปุ๊ค่อยสั่งเนาะ เออ เพราะว่าพี่มีไลน์อยู่ ค่อยสั่งก็ได้ อันนี้ก็เป็นของเรา ต้องเอา เนี่ย ตัวเนี้ยของเรา นิ้วเทียบ ของเรา เอา แบบว่า เอาไป เอาสิ นี่ ให้พี่ก็ใส่ถุง เอาพี่ใส่ไปเลยบ่ ของพี่ใส่เลยบ่ ใส่ไปเลยสิ ใส่มือไปเลย อ่ะปื้อ คุณเห็นใส่เลย นั่นแหละ ใส่มือไปเลย นั่นแหละ ใส่ไปเลย บ่ต้องใส่ถุงซิป ใส่มือเลย ตึกงามย่ำดี มันเนาะ ตลกเนาะ เมื่อกี้แหมหัวเนาะ อุ้ย คนสวยอายุยืนต้องยิ้มบ่อยๆ นะ นี่แม่นครับ ต้องอารมณ์ดี ยิ้มบ่อยๆ ครับ เงินทองอะไรก็จะได้เข้ามา ถึงใจ ถ้าให้นี่เงินบ่แล่นเข้าเด้ แม่น เขาต้องอารมณ์ดีครับผม มีหยังเอานะ อารมณ์ดี สุขภาพดี เงินกับเขามาดีครับ อันมาซื้อๆ ข่อยเลยไม่ได้ไปจับโอเล่ข่อยเลย อันนี้ของพี่จินดา เอาใส่ถุงให้แล้ว อ่า ใช่ครับ นี่หนู แล้วหนูก็ไปให้แผนกหนู แล้วก็โอนเงินมาแล้ว แล้วแม่ก็จะสั่งให้พี่น้อย ไม่ได้เอา ส่งไป เอาให้ เอาไปพันให้ใช่ไหม ครับ ใช่ สาม เออ เดี๋ยวไป ชอบคลิปนี้ เดี๋ยวค่อยไป เดี๋ยวค่อยไปแจกแจงกันนะ เออ ค่อยแจกแจก กดกระดิ่งติดตามนะคะ จะเอาให้ปุ๊ไหมอะ จะได้พาชม เดี๋ยวปุ๊ก็จะสั่งแบบนั้น เพราะว่าพี่ก็ยังไม่ได้ เพราะว่าพี่สั่งไปแล้วไง เดี๋ยวเอาให้น้องเขาส่งให้ ค่ะ